ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6އިން އަދި 7އެއްގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުތޯލިއާކޮށް، އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަނެއްކާވެސް ހަމަ ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ މުޅިން އާ ފިލާވަޅަކާއެކު، އާ ޕްރޮގްރާމަކާއެކު. މިއަދުވެސް މި ކިޔާދެނީ ފިޤުހު ޢިބާދާތުގެ ނުވަތަ ފިޤުހުގެ ބައިގެ ހަމަ ވަރަށް މުހިއްމު ފިލާވަޅެއް. މިއަދު މުޅިން އާ ފިލާވަޅަކަށް ތިކުދިންނަށް މި އޮތީ. މީގެ ކުރިން ތިކުދިން ކިޔަވާފަ ވާނީ ކޮންމެސް އެހެން ގްރޭޑެއްގަ ނަމާދުގެ ބައިތައް. އެހެންވީމަ އެއާ ގުޅޭ ފިލާވަޅެއް މިއަދު ކުރިއަށް ގެންދާނީ. މިއަދުވެސް ތިކުދިންނާ އެކުގަ ހަމަ އަޅުގަނޑު ތިކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާގެ އިތުރުން މި ކްލާހުގަ އެބަ ބައިވެރިވޭ. މީގެ ކުރީގަވެސް ހަމަ ތިކުދިންނަށް އަޑު އިވިފަވާ ދަރިވަރުންކޮޅެއް. ކޮބާ ހުރިހާ ކުދިން ތަޢާރަފްވެލަމާ. އަޅުގަނޑަކީ އާމިނަތު ރަޝާ މުޙައްމަދު ނައީމް. އަޅުގަނޑަކީ އާޔަތު ޢަބްދުﷲ ރަޝީދު. އަޅުގަނޑަކީ ސާރާ މުޞްޠަފާ މުޙައްމަދު. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. ކޮބާ ހިނގާބަ މިއަދު ދުޢާ ކިޔާލަން. ފިލާވަޅު ފެށުމުގެ ކުރިން ފިލާވަޅު ދަސްކުރަން ފަށާއިރު ޖެހޭނެ ތިކުދިންގެ އެއްކަލަ ހިތްވެސް ފިލާވަޅު ތެރެއަށް ގެނައުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ދުޢާ ކުރުމަކީ. އެހެންވީމަ ދުޢާ ކިޔާލަން ހުރިހާ ކުދިން. ބިސްމިއްލާހި ކިޔާފަ. بسم الله الرحمن الرحيم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. والحمد لله رب العالمين. آمين. އާމީން. އެހެންވީމަ ދުޢާ ކިޔާލުމުން ތިކުދިންގެ ހިތްވެސް ހުންނާނީ ފިލާވަޅަށް ތައްޔާރުވެފަ. ރަޝާ، ދުވާލަކު ކިތައް ފަރުޟު ނަމާދު މި އޮންނަނީ؟ ފަހެއް. ފަހެއް. ފަސް ނަމާދު. ސާރާ؟ ލައްބަ. އެ ފަސް ނަމާދު ކުރާއިރު ކިތައް ރަކުޢަތް؟ 17. 17 ރަކުޢަތް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ފަރުޟު ފަސް ނަމާދު ފިލާވަޅު ތިކުދިން ވަރަށް ކުޑައިރު ވާނީ ހަމަ ކިޔަވާފަ. ތިކުދިން ކުޑައިރުއްސުރެން ނަމާދު ކުރަމުން ތި އަންނަނީ. މަންމަމެން، މާމަމެން، ބައްޕަމެން ހުރިހާ އެންމެން ތިކުދިން ގާތު އަބަދު ރެޔާ ދުވާލު އެތައް ފަހަރަކު ހަނދާންކޮށްދޭނެ ނަމާދު ކުރަން. އެހެންވީމަ ނަމާދަކީ ދީނުގެ ތަނބު، ނަމާދަކީ އެންމެ މާތް އަޅުކަން. އަދި ނަމާދަކީ އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ ކަންތައްވެސްމެ. ނަމާދު ރަނގަޅުވެއްޖެ ނަމަ އެ މީހާގެ ހުރިހާ ކަމެއް ރަނގަޅުވެގެން އެބަދޭ، އެ މީހާ ބާއްޖަވެރިޔަކަށް އެބަވޭ. ނަމާދު އަޅާ މީހާ ގަސްތުގަ ނަމާދު އަޅާ ކަމުގަ ވާނަމަ އެއީ ހަމަ ބޮޑު ފާފައެއް. ނަމާދު އެޅުމަށް އޮތީ ދެ އުޒުރު، އެއީ ނިދުމާ ހަނދާން ނެތުމާ. މިއަދުގެ ފިލާވަޅުގަ ކޮންމެހެން އެ ވާހަކަ ދައްކާކަށް ނޫން މި އުޅެނީ. އެކަމަކުވެސް ތިކުދިންނަށް ހަނދާން ކޮށްލާދޭނަން، ތިކުދިން ދިރި ތިބިހާ ހިނދަކު ނަމާދު ކުރަން ޖެހޭނެ. ނަމާދު ނުކުރަން އެއްވެސް އުޒުރެއް ނާންނާނެ. ހަމައެކަނި ނަމާދު ނުކުރެވޭ ހާލަތެއް މި އަންނަނީ ޙައިޟު ނިފާސް ކަމުގަ ވާ ހާލަތުގަ. އެހެން ނޫނިއްޔާ އަބަދުވެސް ކޮންމެ ހާލަތެއްގަވެސް އެ މީހާ ޖެހޭނެ ނަމާދު ކުރަން. ކިތަންމެ ބަލިވި ކަމުގަ ވިޔަސް އޭނަ ނަމާދު އަޅަން އޮތް އެއްވެސް އުޒުރެއް ނޯންނާނެ. އެހެންވީމަ ނަމާދަށް ރައްކާތެރިވާން ޖެހޭނެ. ތިކުދިން ނަމާދަށް ރައްކާތެރިވަންތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު މީ ނަމާދުގެ ތެރެއިން ސުންނަތް ނަމާދާ ބެހޭ ގޮތުން. ސުންނަތް ނަމާދޭ ބުނީމަ ކީކޭ ހިތަށް އަރަނީ ސާރާ؟ ފަރުޟު ފަސް ނަމާދު ފިޔަވާ ރަސޫލާގެ ސުންނަތުން ދައްކައިދޭ ސުންނަތް ނަމާދުތައް. ވަރަށް ރަނގަޅު. ފަރުޟު ފަސް ނަމާދު ފިޔަވާ ދެން ސަވާބު ހޯދުމަށްޓަކާ އިސްލާމް ދީނުގަ އަހަރުމެންނާ ހަމަޔަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށް ދެއްވާފަވާ ސުންނަތް ނަމާދުތަކަކީ އެއީ އަސްލު ސުންނަތް ނަމާދުތަކަކީ. ސުންނަތް ނަމާދޭ ކިޔާފަ އަމިއްލަ އަމިއްލައަށް ނަމާދެއް ހަދައިނެއް ނުކުރެވޭނެ. ސުންނަތް ނަމާދުތަކަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވާ ގޮތަށް ކުރަންޖެހޭ ނަމާދު. ސާރާ ވަރަށް ރަނގަޅު އެ މައުލޫމާތު ސާރާ އިތުރުކޮށްލާފަ ތިކުދިންނަށް އެ ކިޔާލަދިނީ. އެހެންވީމަ ވަރަށް ރަނގަޅު އިނގޭ ސާރާ. އެހެންމަ މި ސުންނަތް ނަމާދުތަކެއް އެބަހުރި. ސުންނަތް ނަމާދު މި ކުރަނީ ވަރަށް މުހިއްމު ސަބަބަކަށްޓަކާ. އާޔަތު ބުނެދީބަލަ ކީއްވެގެން ސުންނަތް ނަމާދު ކުރަން މި ޖެހެނީ؟ އިތުރު ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ. ވަރަށް ރަނގަޅު. އިތުރު ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ ދޯ؟ އެގޮތުން މިހާރު ފަރުޟު ފަސް ނަމާދުގެ އިތުރުން ވެސް އެބަހުރި ވަރަށް ބައިވަރު ސުންނަތް ނަމާދުތަކެއް. މި ނަމާދުތައް ވީހާވެސް ގިނައިން ކުރުމަށް އިސްލާމްދީން ވަރަށް ބޮޑަށް ބާރު އަޅު. އެހެންމަ ވަރަށް ގިނަ ނަމާދުތައް އެބަހުރި. އެކި ނަމާދުތަކުގެ ދަރަޖަ ތަފާތު. ކޮބާ އޭގެ މާނަޔަކީ؟ އެކި ނަމާދުތަކުން ލިބޭ ސަވާބުގެ މިންވަރު ތަފާތުވާނެ. ވަރަށް ރަނގަޅު. އެގޮތުން ރަޝާޔަށް މި އެންމެ ގިނަ ސަވާބު ލިބޭ ނަމާދެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ސުންނަތް ނަމާދެއް ބުނެލަދީބަ. ދަމު ނަމާދު. ދަމު ނަމާދު. ވަރަށް ރަނގަޅު. އެންމެ ގިނަ ސަވާބާ ދަރުމަ ލިބޭނީ ދަމު ނަމާދު ކުރުމުން. ދެން މީގެ އިތުރުން ވެސް އެބަހުރި މިސާލަކަށް ފަރުޟު ނަމާދުތަކާ ގުޅިގެން ކުރާ ސުންނަތް ނަމާދުތައް އެބަހުރި. އެއީ ތިކުދިން ދެންމެ ކިޔައިދިން ދޯ ފަސް ނަމާދެކޭ. އެ ފަސް ނަމާދާ ގުޅިގެން ކުރާ ސުންނަތް ނަމާދުތަކެއް އެބަހުރި. އެއަށް މި ކިޔަނީ ކީކޭ؟ ރަވާތިބު ސުންނަތް. ވަރަށް ރަވާތިބު ސުންނަތް. ވަރަށް ރަނގަޅު ރަޝާ އިނގޭ. ރަވާތިބު ސުންނަތް. ރަވާތިބު ސުންނަތުގެ އެބަހުރި ހަމަ ދަރަޖާގެ ގޮތުން ތަފާތު ދެބައެއް. އެއީ ސުންނަތްކަން ގަދަވެގެންވާ ނަމާދާ އަދި ސުންނަތްކަން ލުއިވެގެންވާ ނަމާދު. ސުންނަތްކަން ގަދަވެގެންވާ ނަމާދުގެ ތެރެއިން ވެސް ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތަކީ ވަރަށް މާތް ދެ ރަކުޢަތެއް. ތިކުދިން އެނގޭތަ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއްގަ މި އޮންނަނީ، ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެން ހެޔޮވެގެންވޭ ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތް. އެހެންވީމަ ވިސްނާލަބަލަ، ދުނިޔެ، މިއޮއް ބޮޑު ދުނިޔެއާ ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗަކަށްވުރެން ވެސް އެ ދެ ނަމާދުގެ ހެޔޮކަން މާ ބޮޑޭ. އެހެންވީމަ އެއީ ވަރަށް މަތިވެރި ނަމާދެއް. ރަވާތިބު ސުންނަތުގެ ތެރެއިން އެންމެ މާތް ނަމާދަކީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް. ތިކުދިން ޖެހޭނެ އާދަ ކުރަން. ފަތިސް ނަމާދު ކުރުމުގެ ކުރިން އަބަދުވެސް ހަނދާން ކުރާތި މީގެ ފަހުން މި ދެ ރަކުޢަތް ކޮށްލަން. ދުނިޔެއާ ދުނިޔޭގެ ވާހާ އެއްޗެކޭ ބުނީމަ ކިހާ މިންވަރެއް؟ ވަރަށް ގިނަ. އެހެންވީމަ ވިސްނާލަބަ، ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެން ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތުގެ މާތްކަން ބޮޑުކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ޙަދީޘް ކުރައްވާފަ. އެހެންވީމަ ވިސްނާލަ ތިކުދިން ކިހާ ބައިވަރު ސަވާބެއްހޭ ލިބެނީ. އަދި މީ ކުރިން ވެސް ބުނިހެން ރަވާތިބު ސުންނަތުގެ އެބައޮވޭ މާތްވެގެންވާ 12 ރަކުޢަތެއް. ރަޝާ އެނގޭތަ؟ އެ 12 ރަކުޢަތް އާދަވެގެން މީހަކު ކުރާ ކަމުގަ ވާނަމަ އެމީހާޔަށް ސުވަރުގޭގަ ކޯންޗެއް ލިބިގެން މިދަނީ؟ ގަނޑުވަރެއް. ގަނޑުވަރެއް. ވަރަށް ރަނގަޅު. ސުވަރުގޭގަ އޭނައަށްޓަކާ ގަނޑުވަރެއް ލިބިގެން އެބަދޭ. އަހަރެމެން ދުނިޔޭގަ މިއުޅެނީ މީހުން ބޯހިޔާވަހިކޮށްލާނެ ކޮޓަރިއެއް ނުލިބިގެން. ދުނިޔެއަށް އައިންސުރެ މީހާ މަސައްކަތް މިކުރަނީ ބޯހިޔާވަހިކަން ހޯދަން. އެކަމަކު މިއަށްވުރެން ބޮޑު ދުނިޔެއަކަށް، މިއަށްވުރެން ގިނަ ދުވަހު ތާއަބަދަށް ދެމިގެންދާ ދުނިޔެއަކަށް އަހަރެމެން ދާން އުޅޭއިރު، އަހަރެމެންނަށްޓަކާ އެތަނުގަ ބޮޑު ގަނޑުވަރެއް ބިނާ ކުރެވޭ އެބަ. ފަރުޟު ނަމާދުތަކާ ގުޅިގެން ކުރަން މިއޮންނަ 12 ރަކުޢަތް ކޮށްލާ ކަމުގަ ވާނަމަ، އެކަން އަހަރެމެން އާދަކޮށް ކުރަން ފަށައިފި ނަމަ، އެކަމުގެ ސަބަބުން އެތައް ސަވާބަކާ ދަރުމައެއް ލިބުމުގެ އިތުރަށް ސުވަރުގޭގެ އެމީހުންނަށްޓަކާ ހަމަ ދަރަޖާގެ ގޮތުން އެ މަތިވެރިކަން އެ ލިބެނީ، ބޮޑު ގަނޑުވަރެއް ލިބިގެން އެދަނީ. ގަނޑުވަރެކޭ ބުނީމަ އެއީ މި ދުނިޔޭގެ ގަނޑުވަރެއް ނޫން. ރަޝާ ހީވޭތަ މި ދުނިޔޭގެ އެންމެ މޮޅު، އެންމެ ރީތި ގަނޑުވަރަށްވުރެން އެ ގަނޑުވަރު މާ ފުރިހަމަވާނެ. މި ދުނިޔޭގެ ހުރިހާ އެއްޗަކަށްވުރެން ފަތިސް ނަމާދުގެ ދެ ރަކުޢަތް ވެސް ހެޔޮކަން ބޮޑު. ދެން އަދި ތިކުދިން ވިސްނާލާ ގަނޑުވަރެކޭ ބުނީމަ، ކޮންފަދަ މާތް ގަނޑުވަރެއް؟ އިހުސާސް ވެސް ނުވާނެ، ދުނިޔޭގަ ނުހުންނާނެ އެފަދަ ގަނޑުވަރެއް. އެހެންވީމަ، އެއީ އަހަރެމެންނަށް ވަރަށް ގިނަ ސަވާބު ލިބޭ އެބަ މި ސުންނަތް ނަމާދުތައް ކޮށްލައި. އެހެންވީމަ، މި ކޮން ކުއްޖަކަށް އެނގެނީ ސުންނަތް ނަމާދުތައް މި ބުނާ 12 ރަކުޢަތް؟ އަޅުގަނޑަށް. ކިޔާލަދީބަ. ވަރަށް ރަނގަޅު. އެއީ ފަތިސް ނަމާދުގެ ކުރިން އިންނަ ދެ ރަކުޢަތް، މެންދުރު ނަމާދުގެ ކުރިން އިންނަ ހަތަރު ރަކުޢަތް، މެންދުރު ނަމާދަށް ފަހު ދެ ރަކުޢަތް، އަސުރު ނަމާދުގެ ނީންނާނެ، މަޣްރިބް ނަމާދަށް ފަހު ދެ ރަކުޢަތް، އިޝާ ނަމާދަށް ފަހު ދެ ރަކުޢަތް. ވަރަށް ރަނގަޅު. އެހެމަ އެ 12 ރަކުޢަތް އާދަވެގެން ކުރާ ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ބޮޑު އުފާވެރި ކަމެއް، އެމީހަކަށްޓަކާ ވަރަށް ގިނަ ސަވާބު ލިބިގެން އެބަދޭ. އަދި މީގެ އިތުރުން ވެސް ރަޝާއަށް އެނގޭތަ މި ސުންނަތް ނަމާދު ކޮށްލާފަ ދެން ފަރުޟު ނަމާދަށް ފެށީމަ މީހާގެ ސިކުނޑި ވެސް ހުންނާނެ ނަމާދަށް ތައްޔާރުވެފައި. އެހެން ވޭތަ ރަޝާއަށް؟ ލައްބަ. މިސާލަކަށް ފުރަތަމަ ދާ ގޮތަށް ގޮސް ނަމާދަށް އެރުމުގެ ބަދަލުގަ ސުންނަތް ނަމާދެއް ކޮށްލާފަ ފެށީމަ ހިތް އެއަށް، އޭނަގެ ހިތް އެއަށް ނަމާދު ތެރެއަށް ބޮޑަށް ވެއްދޭނެ. މީހާގެ ޚުޝޫޢަތްތެރިކަން ވަރުގަދަވާނެ. ނަމާދު ކުރާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް އެއީ ޚުޝޫޢަތްތެރިކަމާ، މަޑުމައިތިރިކަމާއެކު ނަމާދު ކުރުން، ނަމާދުގަ ކިޔާ ތަކެއްޗާ މެދު ވިސްނުން. އާޔަތު ވިސްނަންތަ ނަމާދުގަ ކިޔާ ތަކެއްޗާ މެދު؟ ލައްބަ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް ތިކުދިން ނަމާދުގަ ކިޔާ ތަކެތީގެ މާނަ ވެސް ދަސްކޮށްލާފަ ބޭއްވުން. އޭރުން ދޯ އެނގޭނީ މި ކިޔާ އެއްޗެއް. މިސާލަކަށް ސޫރަތުލް ފާތިޙާ ވެސް އެއީ ކޮންމެ ރަކުޢަތެއްގަ ކިޔަވަން ޖެހޭ ސޫރަތެއް. ސޫރަތުލް ފާތިޙާގަ މި ކިޔަވާ އެއްޗެއް ތިކުދިންނަށް ވިސްނާލެވޭނަމަ އަދި އިތުރަށް ޚުޝޫޢަތްތެރިކަން ވަރުގަދަވާނެ. މި އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން މި ކިޔަވަނީ. ޢާލަމްތަކުގެ ވެރި ﷲ އަށް ޙަމްދު ކުރަމޭ ދޯ؟ އިހްދިނައް ޞިރާޠަލް މުސްތަޤީމް، މިސާލަކަށް ތިމަންނަޔަށް ތެދު މަގު ދައްކަވާފާނދޭ. އެހެންވީމަ ނަމާދު ކުރާއިރުގަ، ސުންނަތް ނަމާދު ކުރާއިރު ވެސް އަދި ފަރުޟު ނަމާދު ކުރާއިރު ވެސް ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރު ތިކުދިން ވިސްނާލަން ޖެހޭނެ ސޫރަތުލް ފާތިޙާގެ މާނަޔާ މެދު. ނޫނީ ނަމާދުގަ ކިޔާ ތަކެތީގެ މާނަ. މިސާލަކަށް، ދެ ސަޖިދަ ދެމެދުގަ ކިޔާ ޒިކުރު، ދުޢާ. އޭގެ މާނަޔަކީ ކޮބައިތޯ؟ އައްތަޙިއްޔާތު، އައްތަޙިއްޔާތަށް ފަހު ކިޔަވާ ޞަލަވާތް، ޞަލަވާތަށް ފަހު، ފަހު އައްތަޙިއްޔާތުގަ ކިޔަވާ ދުޢާ. ނަރަކައިގެ ޢަޒާބުންނާ ކަށްވަޅުގެ ޢަޒާބުން ސަލާމަތް ކުރައްވާތޯ، ދައްޖާލުގެ ކިބައިން ސަލާމަތް ކުރައްވާތޯ، ހުރިހާ ކަމަކުން ސަލާމަތް ކުރައްވާތޯ، ފާފަ ފުއްސަވާތޯ، ކިތަންމެ ގިނަ ކަމުގަ ވެސް އެ ފާފަތައް ފުއްސަވާ ދެއްވާތޯ. އެހެންމަ ކޮންމެ ނަމާދެއް ކުރާއިރުގަ ހިތުގެ އަޑިން އެ ދުޢާތައް ކިޔާ ނަމަ އެ ކުއްޖެއްގެ ފާފަތައް ހުންނާނީ ފޮހެވިފަ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް މީ ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވުން. ސުންނަތް ނަމާދުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް މި ބަޔާންކޮށްދެއްވާފަނީ. ވަރަށް ގިނަ ޙަދީޘްތައް އެކަމަށްޓަކާ އެބަހުރި. ވަރަށް ބައިވަރު ޙަދީޘްތައް ހުންނާނެ ސުންނަތް ނަމާދުގެ މާތްކަމާ ބެހޭ ގޮތުން އެކަމުގެ އަހައްމިޔަތުކަން އެކަމުން ހާމަވެގެން އެދަނީ. ސުންނަތް ނަމާދުގެ މާތްކަމާ ބެހޭ ގޮތުން އައިސްފަވާ ޙަދީޘްތަކުގެ ތެރެއިން އެއް ޙަދީޘެއް މީ އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފަވާ ޙަދީޘެއް. وما تقرب إلي عبدي بشيء أحب إلي مما افترضت عليه وما يزال عبدي يتقرب إلي بالنوافل حتى أحبه. ޙަދީޘްގެ މާނަޔަކީ، ތިމަން ﷲ ގެ އަޅާ، ތިމަން ﷲ އާ ކުއްތަން ވުމަށްޓަކާ، ތިމަން ރަސްކަލާނގެ އޭނާގެ މައްޗަށް ފަރުޟު ކުރައްވާފައިވާ ކަންތައް ކުރުމަށްވުރެ ވަކީން ބޮޑަށް ތިމަން ރަސްކަލާނގެ ލޯބިވެވޮޑިގެންވާ ކަމެއް ނުވޭ. ތިމަން ﷲ ގެ އަޅާ، ތިމަން ﷲ އާ ކުއްތަން ވުމަށްޓަކާ، ފަރުޟު އަޅުކަމަށްފަހު މެދުކެނޑުމެއް ނެތި ސުންނަތް އަޅުކަންތައް ކުރަމުން ދިއުމުން، ތިމަން ﷲ އޭނާ ދެކެ ލޯބިވެވޮޑިގަންނަވަމޭ. މި ޤުދުސީ ޙަދީޘްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ، ފަރުޟު ފަސް ނަމާދު ނުވަތަ ފަރުޟު އަޅުކަންތައް، މިތާ ހަމައެކަނި ނަމާދުގެ ވާހަކައެއް ނޫން، ފަރުޟު އަޅުކަންތައް ކުރުމަށްވުރެން ވަކީން ބޮޑަށް ﷲ ލޯބިވެވޮޑިގަންނަވާ ކަމެއް ނުވޭ. އެއަށްފަހު ފަރުޟު އަޅުކަމާ ގުޅިގެން ކުރާ ސުންނަތް އަޅުކަން އޭނާ ކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ ދެކެ ލޯބިވެވޮޑިގެންވޭ. އެހެންވީމަ މިއިން އެނގިގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް ފަރުޟުގެ އިތުރުން ސުންނަތް ކަންތައްތަކެއް ޝަރުޢު ކުރައްވާފަ ވާކަން. ހަމަ އެއާއެކުގަ އެކަންކަން ކުރާ މީހެއް ދެކެ ﷲ ލޯބިވޮޑިގަންނަވާނެކަން. އެހެންވީމަ މިހާ ހިސާބުން ތިކުދިންނަށް އެބަ ދޭ މަސައްކަތެއް. އެހެންވީމަ ހުރިހާ ކުދިން މަސައްކަތަށް ތައްޔާރު ވެލާތި އިނގޭ. ކޮބާ ރެޑީ؟ އެހެންވީމަ މި ފަށަނީ. މިހާރު ހަދަންވީ ގޮތަކީ ކޮންމެ ކުއްޖަކުވެސް ލިޔަންވީ ދެ ކަމެއް އެ ކުއްޖަކު ސުންނަތް ނަމާދު އާދަ ކުރުމަށްޓަކާ ކުރާނެ. ނޯޓް ކޮށްލާ. ސުންނަތް ނަމާދު ކުރުން އާދަ ކުރުމަށްޓަކާ ކޮށްލާނެ ދެ ކަމެއް ނޯޓް ކޮށްލަންވީ. ސުންނަތް ނަމާދު ކުރާ ކުއްޖަކަށް ވާން ތިކުދިން ބޭނުންވާ ކަމުގަ ވާނަމަ، ތިކުދިން އެހެން ކުއްޖަކަށް އެޑްވައިސް ކުރަން ނުވަތަ އެހެން ކުއްޖަކަށް ނަސޭހަތެއް ދޭން ވެސް ބުނެލަން ބޭނުންވާ ދެ ކަމެއް އޮތިއްޔާ ފާހަގަކޮށްލަބަ. ކުޑަ ވަގުތުކޮޅެއް ދޭނަ، އެހެމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ކޮބާ، މިހާރު މަސައްކަތް ކޮށްލެވިއްޖެ ދޯ؟ އަނެއްކާވެސް ހިނގާ. ތިކުދިންނަށް ވާނީ މިހާރު މަސައްކަތެއް ކުރަން ހަވާލުކޮށްލާފަ. އެއީ ކޮންކަމެއް އާޔަތު؟ ސުންނަތް ނަމާދު ކުރަން އެކުއްޖާ އާދަ ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް. ވަރަށް ރަނގަޅު. އެހެންމަ ކޮންކަމެއް އާޔަތު ފާހަގަކޮށްލީ؟ ދެ ކަމެއް ބުނިން ދޯ ފާހަގަކޮށްލާށޭ. އަޅުގަނޑު ފާހަގަ ކުރީ މި ސުންނަތް ނަމާދު ކުރެވޭ ހަމަ ލިބޭ ގަޑިއަކު ހަމަ ކުރަންވީ އެ ސުންނަތް ނަމާދު. އަދި ރަވާތިބް ސުންނަތްތަކަށް ރައްކާތެރިވާނީ. ވަރަށް ރަނގަޅު. ރަޝާ، ކޮންކަމެއް ކުރާނީ ނަމާދަށް، ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވާން ނުވަތަ ސުންނަތް ނަމާދު ކުރާ ކުއްޖަކަށް ވާން؟ ސުންނަތް ނަމާދުގެ މުހިއްމުކަން ރަނގަޅަށް ދެނެގަންނާނީ. ދެން އެ ނަމާދު ކުރަން ހަމަ ފަރުވާތެރިކަން ދޭނީ އެ ނަމާދުތައް ކުރަން. ވަރަށް ބޮޑު ފަރުވާތެރި، ހަމަ އެންމެ މުހިއްމު ލިސްޓުގެ އެންމެ ކުރިއަށް ލާނީ ދޯ؟ ލައްބަ. ފަރުޟު ނަމާދަށް ހަމަ ދޭ ޖާގަ ސުންނަތް ނަމާދަށް ވެސް ދޭންވީ. ވަގުތުވެގެން ކުރަން އެހެން އެގޮތަށް ތިކުދިންގެ ސިކުނޑީގަ ބާއްވާ ކަމުގަ ވާނަމަ ހިތަށް އަރާނެ ވަގުތެއް ނެތޭ. އެކަމަކު ފަރުޟު ނަމާދު ކުރާ ފަދައިން މިކަން ވެސް އެބަ ކުރަން ޖެހެޔޭ ތިމަންނަ ކުރާ ނަމޭ. އެގޮތަށް އަސްލު ސިކުނޑީގަ ރަޝާ ބުނިހެން އެހާ ބޮޑަށް އަހައްމިޔަތުކަން ދީފި ނަމަ އެ ވަރަށް ފަސޭހަ ކަމަކަށް ވާނެ. ކޮބާ ސާރާ ފާހަގަކޮށްލާނީ ކޮން ކަމެއް؟ 40 ދުވަސް ވަންދެން މެދުނުކެނޑި ސުންނަތް ނަމާދު ކުރެވޭތޯ ބަލާނެ. ވަރަށް ރަނގަޅު. ދެން އަނެއް އޭގެ ސުންނަތް ނަމާދުގެ ސަވާބުގެ ގިނަކަން އެނގޭ ގޮތަށް އަނެއް މައުލޫމާތު ހޯދާނެ. ދެނެގަންނަން މަސައްކަތް ކުރާނީ ދޯ؟ ވަރަށް ރަނގަޅު. ތިކުދިން އެނގޭތަ ސާރާ ދެންމެ ބުނެފިއޭނު 40 ދުވަސް ވަންދެން ސާރާ އަޒުމް ކަނޑައަޅާނަމޭ ސުންނަތް ނަމާދުތައް ކުރަން. އެ ކީއްވެގެންކަން އެނގޭތަ؟ ވަރަށް މުހިއްމު ވާހަކައެކޭ އެއީ ސާރާ އެ ބުނީ. އެއީ 40 ދުވަސް ވަންދެން މީހަކު ތަކުރާރުކޮށް އެއްކަމެއް އެއްގޮތަކަށް ކުރާކަމުގަ ވާނަމަ، އެމީހެއްގެ އާދަޔަކަށް އެކަން ވެގެންދާނެ. އެއީ ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާ ބަހެއް. ކަމެއް ކުރަން އާދަ ކުރަންޏާ މި 40 ދުވަސް ވަންދެން ހަމަ އެކަން ކުރާށޭ. އޭރުން އެކަމެއް އެމީހާގެ ކިބައިގަ ހަރުލާނެ، އާދަވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެ ކޮންމެހެން އެއްވެސް ހާލެއްގަ ދީނުގަ 40 ދުވަސް އޮވެގެންނެއް ނޫނޭ. އެހާ ދުވަސް ވާއިރު ދެން ހުންނާނީ ހޭނިފަ. އެހެންވީމަ ވަރަށް ރަނގަޅު ސާރާ ހަމަ 40 ދުވަސް ވަންދެން ހިތްވަރު ކޮށްލަން އެކަން އާދަ ކޮށްލީމަ ދެން އެކަން ނުކޮށް ހުންނަން އުނދަގޫވާނެ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން ހަމަ އެގޮތަށް އެކަމުގެ މުހިއްމުކަން ވެސް އެނގި ދަސްކުރުން ހޯދުން ވަރަށް މުހިއްމު. ދެން ހަމަ ވަރަށް ތި ހުރިހާ ކުދިން ވެސް ތި ފާހަގަކުރި އަސްލު ވަރަށް ރަނގަޅު ކަންތައްތަކެއް. އެ ކޮންމެ ގޮތެއް ވެސް އަހަރެމެން ސުންނަތް ނަމާދުތަކުގެ މުހިއްމުކަން އެނގުނީމަތާ އެކަން ކުރަން ބޭނުންވަނީ. ހަމައެކަނި މަންމަ ނޫނީ ބައްޕަ ނޫނީ މާމަ ނަމާދު ކުރާށޭ ބުނީމަ، ސުންނަތް ކުރާށޭ ބުނީމަ، ތިކުދިން ކޮށްފާނެ. އެކަމު އޭރަކުން ތިކުދިންނަކަށް އިހުސާސެއް ނުވޭ ކީއްވެގެން ކަމެއް މި ކުރަނީ. ކުރީދުހު ރަޝާ ބުނި ދޯ އާޝޫރާ ދުވަހުގެ ރޯދަ ހިފާށޭ ބުނީމަ ހިފިއްޔޭ. އޭރަކު ތިމަންނައަކަށް ނޭނގޭ އާޝޫރާ ދުވަހުގެ ރޯދައަކީ ކިހާ ގިނަ ސަވާބެއް ލިބޭ ރޯދައެއްކަމެއް. އެކަމަކު މިހާރު އެބަ އެނގޭ އާޝޫރާ ދުވަހުގެ ރޯދަ ހިފީމަ އެއް އަހަރު ދުވަހުގެ ފާފަ ފޮހެވޭކަން. އެހެންވީމަ މިހާރު ކުރިން ރަޝާ ހީކުރި ގޮތާ މިހާރު ރަޝާ އެނގުނު މައުލޫމާތާ ދެ މައުލޫމާތު އައިމަ ކޮބާ އެ އައި ބަދަލަކީ ރަޝާޔަށް އަންނާނެ ބަދަލަކީ؟ އަންނާނެ ބަދަލަކީ ދެން ކުރީބާގަސް އެ ރޯދަ ހިފަން ޖެހޭކަން މިހާރު އެނގޭ. އެ ރޯދަ ހިފުމުގެ މުހިއްމުކަން ދަސްވެއްޖެ. ހިތުން އެ މީހަކު ބުނުމަކާ ނުލާ ދޯ؟ ލައްބަ. އަމިއްލަ ފެނިގެން މިހާރު ހިފާނެ. ވަރަށް ރަނގަޅު. އެއީ އަސްލު އަމިއްލައަށް ފެނިގެން، އަމިއްލައަށް ބޭނުންވެގެން. އެހެންމަ ސުންނަތް ނަމާދު ވެސް ކުރަންވީ ބަޔަކު ކުރާތީކީ ނޫން، މާމަ ކުރާތީކީ ނޫން، މަންމަ ކުރާތީކީ ނޫން. ތިކުދިންނަށް ލިބޭ ސުވަރުގޭގެ ބޮޑު ގަނޑުވަރާ ދޯ؟ ތިކުދިންގެ މި މީޒާނަށް ލިބޭ ސަވާބުގެ ގިނަކަމާ، ތިކުދިންގެ ދުނިޔޭގެ ގިނަ ކަންތައްތައް ފަސޭހަވުމާ، ތިކުދިން އެނގޭނެ ނަމާދަކީ ހަމަ ބްލެސިންއެއް. ތިކުދިންނަށް ލިބޭ ވަރަށް ބޮޑު ރަޙްމަތެއް އެއީ. އެ ކީއްވެ ނަމާދު ކުރަން އާދަކޮށްފި ނަމަ، ހާއްސަކޮށް ސުންނަތް ނަމާދުތަކާއެކު ކުރަން އާދަކޮށްފި ނަމަ، އެމީހާގެ ދިރިއުޅުމުގެ ހުރިހާ ދަތިތަކުން އެމީހާ ސަލާމަތް ވެވޭނެ. ކޮންމެސް މަގެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ދައްކަވާނެ. ކަންކަން ކުރަން އޭނައަށް ފަސޭހަ ގޮތްތައް މެދުވެރިވާނެ. އެހެންވީމަ، އަސްލު ސުންނަތް ނަމާދަށް ރައްކާތެރިވާންވީ. ކޮބާ، އަނެއް، ކީއްވެގެން ރަޝާ ސުންނަތް ނަމާދު ކުރަން މި ބޭނުން ވަނީ؟ ސަވާބު ހޯދަން. ސަވާބު ހޯދަން. އާޔަތު؟ އަޅުގަނޑުވެސް ހަމަ ސަވާބު ހޯދަން ވެގެން އަދި މާތް ﷲ ގެ ލޯބި ލިބުމަށް. ވަރަށް މުހިއްމު ކަމެއް ލޯބި ލިބުން ދޯ؟ ތިކުދިން ﷲ ދެކެ ލޯބިވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ތިކުދިންނަށް ލިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ތިކުދިން ވެސް ﷲ ދެކެ ލޯބިން ނަމާދު ކުރަންވީ. އޭރުން ﷲ ތިކުދިން ދެކެ އަދި މާބޮޑަށް ލޯބިވާނެ. ސާރާ، ސާރާ ކީއްވެ ސުންނަތް ނަމާދު ކުރާ ހިތްވަނީ؟ އެއީ ދެން މިސް ސުވަރުގޭގެ ގަނޑުވަރު ވަރަށް ބޭނުން. ވަރަށް ރަނގަޅު. ވަރަށް ބޮޑު ގަނޑުވަރެއް ދޯ؟ އެހެންވީމަ އެ ގަނޑުވަރުގަ ގޮސް އަރާމުގަ ދިރިއުޅެލަން ވެސް ބޭނުންވާނެ. އެހެންވީމަ އަސްލު ސުންނަތް ކަންތައްތަކަށް ތިކުދިން ރައްކާތެރިވާންވީ. ދެން އޭގެ އިތުރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ލިބި ޤިޔާމަތް ދުވަހުން ސުވަރުގެއަށް ވަދެވޭ ކުދިންނަށް ﷲ ގެ ވަޖުހުފުޅު ފެންނާނެ. އަދި އެއީ އެންމެ މުހިއްމު ކަންތައް. ތިކުދިންނަށް ތިކުދިން ހެއްދެވި ފަރާތާ ބައްދަލުވާން ތިކުދިންނަށް ފުރުސަތު ލިބިގެން ދާނެ. އެހެންވެ މިހާ ހިސާބުން ކުޑަކުޑަ ކަމެއް ހަވާލު ކޮށްލާނަން އިނގޭ. ތިކުދިން މިހެން ދިރިއުޅޭއިރުގަ އެއްކޮށް އުޅޭނެ ބައިވަރު ކުދިން ނަމާދުތަކަށް ފަރުވާކުޑަ ކުރާ ކުދިން. އެފަދަ ކުދިން ނަމާދު ކުރާ ބަޔަކަށް ހަދަން ކޮން މަސައްކަތެއް ކުރާނީ؟ ރަޝާއަށް މިސާލަކަށް އެފަދަ ކުއްޖަކު ފެނިއްޖެ ނަމަ ރަޝާ ބޭނުންވޭ އެ ކުއްޖާ ރަނގަޅު ކުރަން. ރަޝާ ކިހިނެއް ހަދާނީ އެ ކުއްޖާ ނަމާދަށް ލޯބި ޖައްސަން؟ ނަސޭހަތް ދޭނެ. ނަސޭހަތް ދީގެން؟ ނަސޭހަތް ދީގެން އެ ކުއްޖާ ނަސޭހަތަށް އަމަލު ކުރާތޯ ބަލާނެ. ކުރޭތޯ ބަލާނީ. ރަޝާ މިހާރު ހަދަންވީ ގޮތަކީ މިތިބީޔޯ އާޔަތުއާ ސާރާ. މިކުދިންނަށް އެކުއްޖާއަށް ދޭ ނަސޭހަތްކޮޅު ދީބަ. އާޔަތު، މިހާރު އާޔަތު ނަމާދެއް ނުކުރަމެއްނު އާޔަތު. އާޔަތު އަސްލު ޖެހޭނެ އިނގޭ ނަމާދު ކުރަން. ނަމާދު ނުކޮށް ދުނިޔޭގަވެސް އާހިރަތުގަވެސް އެއްވެސް ރަނގަޅު ކަމެއް ނުލިބޭނެ. ނަމާދު ކުރަން ޖެހޭނެ އާޔަތު. އާ، އަޅުގަނޑަށް މިހާރު ވިސްނިއްޖެ. އަޅުގަނޑު ހަމަ ބޭނުން ސުވަރުގެއަށް ދާން. އާޔަތު ވަރަށް ބަސްއަހައިފި ދޯ؟ މި އާޔަތު ހިތަށް އަރާތަ ދެން ރަޝާ ކީއްވެ ހެއްޔޭ ނަމާދު ކުރަން އާދަކުރީ ކޮންގޮތަކަށްތޯ؟ ލައްބަ. ދެން ރަޝާ ކޮންގޮތަށް ނަމާދު ކުރަން އާދަކުރީ؟ ފަށާށޭ ޖެހޭނީ. ކޮންމެ ކަމެއްވެސް އާދަ ކުރެވޭނީ ފަށާގެނޭ އާޔަތު. ލައްބަ. ކޮބާ ސާރާ؟ ސާރާ އާޔަތަށް ބުނެދޭނީ ކޮން ވާހަކައެއް؟ އާޔަތު، އެއީ ވަރަށް ސަވާބު ލިބޭ ކަމެއް. މާތް ﷲ ގެ ލޯބިވެސް ލިބޭނެ. އޭރުން ދުނިޔޭގަޔަސް އާޚިރަތުގަސް ބާއްޖަވެރިކަން ލިބޭނެ. މިސާލަކަށް، ވަރަށް ރަނގަޅު އިނގޭ. މިހާރު ނަމާދު ކުރަން ބައެއް ކުދިން ބޭނުންވޭ. އެފަދަ ކުދިންނާ ދިމާވޭތަ؟ ބައެއް ކުދިން ބުނާނެ ތިމަންނަ ބޭނުންވެޔޭ ނަމާދު ކުރަން. ނަމާދު ކުރަންށޭ ހުރީ، އެކަމަކުވެސް ނަމާދު ފާއިތުވެގެންނޭ ދިޔައީ. ނަމާދު ކުރަން ބޭނުންވެ ކުރަން، ކުރަން، ކުރަން ހުންނަނީ، އެކަމު ހުރިހާ ނަމާދެއް ދަނީ، ދަނީ، ދަނީ. ދެން ނިދާފަ އޮއްވާ ނަމާދު ވަގުތު ޖެހުނީމަ ވެސް އެއްކަލަ ހިތްވަރެއް ނުހުރޭ ތެދުވެގެން ގޮއްސަ ނަމާދު ކުރާކަށް. މިކަހަލަ ކުދިން އެބަ އުޅޭ. މިފަދަ ކުދިންނަށް ކީކޭ ބުނެލާނީ ސާރާ؟ ދެން ހަމަ ހިތްވަރު ކޮށްލަން ޖެހޭނީ. އެލާމް ކޮށްގެން ނަމަވެސް ހަމަ ނިދާފަ އޮންނައިރު ހޭލައިގެން ނަމާދު ކުރަން. ތިކުދިންނަށް ވެސް ވަކި ފަސޭހައެއް ނުވާނެ ހަމަ ނިދިކޮޅު ދޫކޮށްލާފަ ދާކަށެއް. އެކަމަކު ހަމަ ދަނީ ދޯ؟ ލައްބަ. އާޔަތުމެން ވެސް ހަމަ ތެދުވަނީ ސާރާ ވެސް ރަޝާ ވެސް ނަމާދު ކުރަން ޖެހޭތީވެ. ސްކޫލަށް ދިއުމަށް އެންމެ އިސްކަމެއް ދިނުމަށް ވުރެން ވެސް ތިކުދިން އިސްކަން ދޭން މިޖެހެނީ ކޮންކަމަކަށް؟ ނަމާދަށް. ނަމާދު ކޮށްގެންނޭ ސްކޫލަށް ދާނީ. އެހެންމަ ސްކޫލަށް ދާކަށް ނޫނޭ ހަގީގަތުގަ ތިކުދިން ހޭލަން ޖެހޭނީކީ. ހޭލަން ޖެހޭނީ ކޮންކަމެއް ކުރަން؟ ނަމާދު ކުރަން. ނަމާދު ކޮށްގެން އެ ވުޟޫ މަތީގަ ސްކޫލަށް ދިޔައިމަ މާ ފަސޭހަވާނެ ކިޔަވަން. ދެން އެ ހުންނަ އިބިލީހުގެ ވަސްވާސްތަކުން ވެސް ތިކުދިންނަށް ރައްކާތެރިވެވޭނެ. ތިކުދިންގެ ހިތްވެސް އަލިވެގެން ދާނެ. ތިކުދިންގެ ދުވަސް ވެސް ބަރަކާތްތެރި ކަމާއެކު ފެށިގެން ދާނީ. އެހެންމަ ހުރިހާ ކުދިން ވެސް އާދަ ކުރަންވާނެ. އަޑުއަހަން ތިބި ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރާތި ފަރުޟު ފަސް ނަމާދަށާ ރަވާތިބު ސުންނަތްތަކަށް ރައްކާތެރިވާން. އަދި މީގެ އިތުރުން ވެސް ހުންނާނެ އެކި އެކި ސުންނަތް ނަމާދުތައް. އެހެންނަމަވެސް މިއަދުގެ ފިލާވަޅުގަ ހުރިހާ ނަމާދުގެ ވާހަކަތަކެއް ނުދައްކާނަން. އެއީ ތިކުދިން މިހާރު ފަށަންވީ ހަމަ ފަރުޟު ފަސް ނަމާދާ ރަވާތިބު ސުންނަތްތައް އާދަކޮށްގެން ކުރަން. އެކަން ރަނގަޅަކޮށްލެވިއްޖެ ކަމުގަ ވާނަމަ ދެން އަދި އިތުރު ސުންނަތްތައް ތިކުދިން ކުރިއަށް އޮތް ތަނުގަ ކުރާނެ ގޮތް ކިޔާލަދޭނަން. އެހެންމަ ކޮބާ ހުރިހާ ކުދިން މިއަދުގެ ފިލާވަޅު އަޑުއެހި ކަމަށް އުއްމީދު ކުރަން. އަދި މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. އަނެއްކާވެސް ހަމަ އާ ފިލާވަޅަކާއެކުގަ ސުންނަތް ނަމާދުގެ އިތުރު ރޭގަނޑު ކުރާ ސުންނަތް ނަމާދާ ތަފާތު ނަމާދުތަކާ ބެހޭ ގޮތުން މައުލޫމާތު ދިނުމަށްޓަކާ އަދި އިރާދަކުރެއްވިޔާ ތިކުދިންނާ ބައްދަލުކޮށްލާނަން. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލާފަ ވަކިވެލަނީ. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ފިލާވަޅުން ގިނަ މައުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަވެސް ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލު ކުރާނެކަން ހަނދާންކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. ވައްސަލާމް ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.